자, 잠언 25장 2절에서 5절까지의 말씀이 되겠습니다. 箴言の25章の2節からの御言葉 자, です。 제가 먼저 읽겠습니다. 이를 숨기는 것은 하나님의 영화요 이를 살피는 것은 왕의 영원이라. ことを隠すのは神の誉れ、ことを探るのは王の誉れ。 하늘의 높음과 땅의 깊음 같이 왕의 마음은 헤아릴 수 없느니라. 天が高く地が深いように王の心は計り知れない。 은에서 찢기를 제하라. 그리하면 장생에 쓸만한 그릇이 나올 것이요. 銀から金かすを除け、そうすれば練られて良い器ができる。 왕 앞에서 악한 자를 제하라. 그리하면 그 위가 의로 말미암아 경고히 서리라. 王の前から悪者を除け、そうすればその王座は義によって固く据えられる。 아멘. 아멘. 되게 아리송한 그런 말씀이기도 합니다요. まあ、ありそうな 아리송하다, 미스테리한 그런 ミステリアス 비밀스러운. な奥義があるようなそういう御言葉ですね。 근데 이 말씀이 정말 중요한 말씀이 됩니다. で、この御言葉がとても重要なんです。 오늘 우리가 물어볼 질문은 이것이에요. 今晩私たちが聞くべき質問はこれなんですね。 왜 우리 크리스찬을 구원하시고 なぜ私たちクリスチャンを救われて 이렇게 죄 많은 세상에 살게 허락하셨는가라는 질문이 되겠어요. このように罪が多いこの世にこう生きるようにさせたのかという質問なんです。 이렇게 유혹이 많은 이 세상에서 왜 우리를 살게 하시는가? こんなに誘惑があふれているこの世でなぜ私たちが生きていかなきゃいけないのか。 그래서 오늘 본문 말씀에 하나님께서 하시는 일은 숨겨지는 일이라고 했어요. 비밀스러운 일이에요. で、先ほどもあったように神様がなされる御業というのは隠されているというふうに書いてあるんですね。 그런데 그 비밀 속에는 분명한 하나님의 목적이 우리에게 있다라는 것을 깨닫는 이 시간 되길 축복합니다. しかしその奥義の中には明確な神様の目的があるということを今夜必ず悟りたいと思います。 아멘. アメン。 우리 크리스천은 주님을 영접하고 성령을 받아서 거듭나게 되면 아주 큰 이 고민이 생기게 됩니다. 私たちクリスチャンは本当に主に出会って生まれ変わってそして聖霊様に出会ったら大きな悩みが生まれます。 이제 새로 태어난 거듭난 사람인데 앞으로 우리의 삶이 늘 죄와 부딪혀야 되는 갈등의 삶이 돼요. 本当に生まれ変わった人であるならば私は新しい被造物になったけれどもこれからこの世で誘惑と罪と戦っていかなければならないという悩みがあります。 그래서 정말 거듭난 크리스찬이라면 하나님을 사랑하는 크리스찬이라면 だから本当に神様を愛しているクリスチャンそして本当に生まれ変わったクリスチャンであるならば 내 안에 갈등이 없다라는 것은 말이 되지가 않아요. 거듭나지 않았다라는 얘기예요. もし自分の中に葛藤がありませんという方は生まれ変わっていませんと言っていることと同じです。 성령이 내 안에서 자꾸 경고를 하시기 때문에 갈등이 있을 수밖에 없어요. 聖霊様は私たちの内側でこの警告をくださるので私たちが葛藤を覚えるというのは当然のことなんです。 그래서 우리 크리스천에게는 늘 이 무거운 짐과 같은 경건의 고민이 있어요. そして私たちクリスチャンにはいつもこの重荷のようなこの堅固な固い悩みというのがあるんですね。 그래서 우리도 사도 바울처럼 똑같은 고백을 하게 되어 있습니다. 같은 거듭난 사람이기 때문에. だから使徒パウロと同じ告白をするようになっています。もし本当に生まれ変わった人であるならば 두 마음이 날 서로 막 땡기고 있는 거예요. この2つの心が常にお互い引っ張り合っている。 하나님을 기쁘시게 하려고 하는 내가 있는가 하면 神様を喜ばせたいという自分がいるし 그 반대로 향하려는 또 내가 있는 것이에요. 두 사람이 있는 거예요. でもその反対を行っているまた別の自分がいるんです。 근데 중요한 것은 사도 바울도 고백하는 것이 무엇이냐면 늘 매일과 같은 이 갈등 때문에 でも使徒パウロも重要なことは告白しているのが毎日この戦いの中で 여러분만이 아니라 사도 바울도 고백하고 있어요. 皆さんだけではなくて使徒パウロも告白しています。 로마서 7장 24절을 보시면 ローマの7章24節 오호라 나는 공고한 사람이로다. 이 사망의 몸에서 누가 나를 건져내랴 라고 고백하고 있습니다. 私は本当に惨めな人間です。誰がこの死の体から私を救い出してくれるのでしょうか。 사도 바울도 이 고민 속에서 늘 싸우고 있었다라는 것이에요. 使徒パウロもこの悩みの中で常に戦っていたんですね。 제가 유스들 청소년들을 이렇게 상담하다 보면은 여러 가지 얘기를 듣는데 私がユースの子たちの相談に乗ったりするといろいろな話を聞きます。 그럼 저도 공감하는 부분들이 되게 많아요. そうすると私も共感できる部分があります。 마음을 원치는 않는데 육신이 약해서 넘어질 때가 많다라는 거예요. そしたらその子たちが言うんですね。心はそう望んでいないけれども肉体が弱くてつまずいてしまうことがあります。 이기고 싶는데 이기는 것이 쉽지가 않다.
勝利したいんですけど勝利するのが簡単ではありません。 그리고 이것이 오히려 이 과정들이 오히려 나에게는 큰 짐이 되어 버렸다. そして勝利するこの過程がむしろ私には重荷のように感じます。 그래서 때로는 눈물을 흘리면서 이런 말을 할 때는 저는 너무 마음이 아파요. で時には涙を流しながらその純粋な心で言ってくる時には私も心が痛くなりま 내가 す。 정말 거듭난 사람일까요? そしたら質問してみるんですね。私は本当に生まれ変わった人でしょうか。 아니면 혹시 나도 하나님께 버림받은 사람이 된 건가 아닐까요? あるいは私は神様に見捨てられた人なんでしょうか。 저는 그 마음이 너무 순수함을 알기 때문에 이것이 진정한 고백임을 알아요. 그냥 단순히 좀 잘 보이려고 하는 고백이 아니에요. 私はその彼らの純粋な心が分かるので、ただ私によく見られたいから言っているのではなくて、心からの告白だというのを感じました。 그러니까 정말 하나님을 사랑하는 사람이 이런 마음, 이런 무거운 아픔들이 있다라는 거예요. だから本当に神様を愛する人の中にはこのような心の痛み、そして重荷というのを感じるはずなんです。 그래서 크리스천들이 다 이런 고민들이 있는데 오늘은 두 가지 것을 분명하게 나누고자 합니다. クリスチャンであるならば誰でもこういう悩みを持っているんですけども、今晩は2つのことを分かち合いたいと思います。 하나는 이 경건한 근심은 우리가 주님 만나는 그날까지 지속될 거예요. 끊임이 없어요. 1つ目はこの重荷、この悩みというのは私たちが主に出会うその日まで持続されてずっと持ち続けることになります。 사도 바울도 단순한 작은 낮은 레벨의 그런 죄와 육신의 생각을 말하는 것이 아니라 더 높은 수준에 올라가도 그 위에서도 고민거리가 있어요. 使徒パウロはその低いレベルの罪や誘惑のことを言ってるんじゃなくて、使徒パウロのように高いレベルに行ってもそこでもその戦わなければならない悩みというのがあるんです。 그러니까 죽는 그 순간까지 주님께 부름 받는 그 순간까지 고민은 누구나 크리스찬이라면 있어요. ですから死ぬその時まで、主に召されるその時までクリスチャンであるならば誰でもその悩みというのは持ち続けます。 그리고 여러분 그 근심이 있다라는 자체를 감사해야 돼요, 사실은요. そして皆さんこの悩みを持っているという事態を感謝しなければなりません。 왜냐하면 여러분이 구원받았다는 증표가 되기 때문이에요. 그 근심이. なぜなら正しく生きていきたいというその悩みが皆さんが救われたという証拠になるからです。 그리고 또 한 가지는 우리가 겪는 이 일은 분명한 하나님의 목적 안에서 이루어지고 있다라는 것을 여러분은 인식하셔야 돼요. またもう一つ、私たちが今通っているこのことというのは明確に神様の目的の中で成し遂げられているということを信じなければなりません。 그래서 정말 하나님을 사랑하지 않은 마음이 별로 없는 사람은, 대충 믿으려고 하는 사람은 오늘 메시지가 큰 임팩트가 없을 거예요. ですから神様を愛していない人、あるいは適当に信じようとしている人には今夜のメッセージはそこまでインパクト、影響にはならないんです、ね。 그러나 매일과 같이 자신과 싸우는 사람들에게는 많은 짐이 풀어지는 그런 역사가 일어날 し 것입니다. かし毎日のように自分自身と戦っている人には多くの重荷が下ろされる、そういう時間となると信じています。 하나님께서 하시는 일은 숨겨져 있어서 우리가 잘 알지는 못해요. 神様がなされる御業というのは隠れているので私たちが知るということはできません。 그래서 우리가 크리스찬인데 거듭났는데 왜 유혹이 많은 이 세상에서 우리를 두셨는가 모르는 것처럼, だから私たちはクリスチャンなのに生まれ変わったのになぜこのように誘惑の多いこの地に私たちを生かしておられるのかということがわからないのと同じよう 근데 に、 분명한 하나님의 목적이 있다라는 것과 しかし明確な神様の目的があるということ、 그것은 위대한 결말을 위한 우리를 준비하는 과정이라는 것을 여러분 꼭 이해하시면 좋겠습니다. それは素晴らしい結末のために私たちを今備えておられるその過程であるということを信じてください。 여러분의 한 사람 한 사람의 이름과 삶과 실패까지도 다 하나님은 알고 계세요. 皆さん一人一人の名前、そして失敗も神様は全部ご存知です。 여러분은 생각하시길 여러분이 짓는 죄, 앞으로 질 죄들을 하나님께서 모르신다라고 생각하시잖아요. 다 알고 계세요. 皆さんの中では今まで犯してきた罪、あるいはこれから犯す罪を神様に隠れて、そして知らないと思う人もいるかもしれないんですけども、神様は全部知っておられます。 그러나 그 과정을 통해서 여러분을 점차로 그 아심에도 불구하고 일하시고 계시다라는 것을 여러분은 꼭 아시길 바래요. そのすべてを知っておられる神様はそれを見ても皆さんを通して働かれるということをまず信じてください。 저는 정말 감사하게도 10대 때부터 되게 솔직하게 하나님께 기도했던 것 같아요. 私は感謝なことに10代の時から神様に会話をするようにとても正直に祈っていたと思います。 그래서 제가 특별히 20대 때 하던 기도가 있어요. で、私が20代の時に正直な思いでの祈りがありました。 아까 말씀드린 것처럼 하나님 왜 이렇게 죄가 많은 세상에서
차라리 저를 데려가시지 왜 이 땅에 살게 하십니까? 私が祈ったことがあったんですね。神様、なぜこのように罪が多いこの世の中で私たちを生かしておられますか。むしろ私をそのまま連れて行ってくださったらいい 주님 の 제 に。 마음 아시잖아요. 정말 저는 하나님의 뜻대로 살고 싶어요. 主よ、私の心を主は見ておられますよね。私は本当に神様の御心のままに生きていきたいです。 근데 제가 너무 약해요. でも私が弱いです。 자주 넘어져요. 실족해요. すぐにつまずいてしまいます。 그러면 오히려 내 자신이 원망스럽고 막 낙담이 돼요. そうすると自分自身が憎たらしい、そして落胆してしまいます。 그리고 이 싸움이 점점 무거운 짐처럼 나를 짓눌러요. 오히려. で、この生き方というのが重荷のようになって私を押しつぶそうとします。 그래서 한 번은 이런 기도를 했어요. 차라리 예수님 옆에서 죽은 사람은 바로 예수님을 믿고 천국으로 파라다이스로 갔으니까 오히려 그게 되게 복 있는 사람처럼 보이는 거예요. そしてある日は思ったんですね。むしろイエス様の横で死んだ強盗はイエス様を受け入れてすぐに死んだから、その人が一番祝福された人のように思えました。 왜냐하면 내가 죄를 짓게 되면 하나님의 마음이 아프니까. なぜなら私が罪を犯してしまうと神様の心が痛くなってしまうからです。 여러분 한 번도 그렇게 생각해 보신 적 없으세요? 皆さんはそういうふうに思ったことありませんか？ 저는 죄를 짓게 되면 하나님의 마음이 아프니까 나는 너무 죄송한 거예요. 미안한 거예요. 私はもし罪を犯すようになってしまうと神様の心を悲しませるということで、それが嫌なんです。 그래서 내 마음이 막 쪼개지는 거예요. 거기서. だからそれを思うと私の心が砕かれてしまいます。 어느 하나님을 사랑하는 분이 간증을 하시는데 너무 공감이 됩니다. ある神様を愛する人が証しをしたんですけども、すごく共感できました。 눈물을 흘리면서 이런 기도를 하시더라고요. 涙を流しながらこういう祈りを捧げていたんです。 하나님 차라리 더 죄 짓고 더 떼묻기 전에 神様、私がさらに汚れて、そして罪を犯す前に、 더 하나님의 마음을 아프게 하고 더 문제를 일으키기 전에 神様の心をさらに痛くし悲しませて、そして問題を起こす前に、 하나님 차라리 절 데려가 주세요. 神様、むしろ私を連れて行ってくだ 더 さ 이상 い。 살기가 싫어요. もうこの罪多い世の中で生きていたくあり 너무나 ません。 솔직한 고백을 하는데 너무 공감이 되는 거예요. で、本当に正直な告白とともに涙を流されていて共感できました。 이렇게 하나님의 마음을 아프게 하는 것을 싫어하는 사람은 이런 고백이 나오게 되어 있어요. 멋있게 말하려고 하는 게 아니에요. このかっこつけて言うのではなくて、本当にこのように神様を愛する人の口からはこのような告白が出るようになっています。 그런데 분명한 하나님의 목적이 있다라는 거예요. しかし明確な神様の目的があるんですね。 아멘. アメン。 큰 소리로 아멘 하세요. 大きな 아멘. 声でアーメンしましょう。アーメン。 여러분은 이 땅에 사는 목적이 있어요. 皆さんは罪多いこの世の中に生きている目的があるんです。 그리고 하나님이 여러분에 가지고 있는 가장 궁극적인 메시지 음성이 있어요. 그게 뭐냐면 そして神様が皆さんに持っておられるその最終的なメッセージがあるんです、ね。 디모데후서 1장 7절의 말씀이에요. それは第2テモテ1章の7節。 하나님이 우리에게 주시는 것은 두려워하는 마음이 아니요 오직 능력과 사랑과 근심하는 마음이니. 神が私たちに与えてくださったものは臆病の霊ではなく力と愛と慎みとの霊です。 자, 분명하게 말씀드릴게요. 하나님을 사랑하는 거듭난 사람에 대해서 얘기하는 것입니다. これは神様を愛する生まれ変わった人に対して語っておられる言葉です。 하나님의 마음을 아프게 하는 것에 대해서 내 마음이 쪼개지는 사람에 대해서 얘기하는 겁니다. 神様の心を悲しませることに対して自分の心が砕かれる人に向かって話している言葉 죄를 です。 지어도 아무런 갈등이 없는 사람에 대해서 말하는 것이 아니에요. 여러분 이것을 확실하게 하셔야 돼요. 皆さんこれはっきりしなきゃいけないことは、罪を犯しても何の葛藤もない人に対しての言葉ではありません。 여기서 말씀해 보시면 두려워하는 마음이 아니요라고 말하고 있습니다. 臆病の霊ではなく、 하나님이 우리에게 주신 것은 비겁하고 소극적이고 겁쟁이가 되는 것을 원치 않으세요. 神 하나님. 様は私たちが卑怯になって臆病、そして隠れる、避けることを望んでおられません。 여러분 보통 우리가 매일매일의 삶 속에서 하나님의 뜻을 이루고 하나님께서 기뻐하시는 일을 할 때는 내가 되게 자신감이 넘치잖아요. 그죠? 皆さん毎日の生活の中で私たちがいいことをして神様に喜ばれるようなことをしたときは、私たちは自信を持って大胆になります。 근데 항상 그렇게 사는 게 아니잖아요. 여러분 し 솔직해지세요. かし皆さん正直に考えてくださいね。毎日がそういう日々ではないと思います。 승리할 때가 있으면 패배할 때가 있어요. 勝利する日もあれば負けてしまう日もある。 설 때가 있으면 넘어질 때가 있어요. 立つ時があればつまずいてしまう時もあ 여러분 る。 솔직해지셔야 돼요. 皆さん正直になってください。 넘어지실 때 여러분의 하나님에 대한 반응이 어떻게 됩니까, 여러분? じゃあ皆さんがつまずいてしまった時、皆さんの神様に対しての反応はどうでしょうか。
하나님 앞에 소극적이게 되고 神様の前で消極的になって 하나님 앞에 서는 것을 두려워하게 되고 神様の御前に立つことを恐れて 겁을 먹고 도망가려고 하는 우리가 있습니다. 臆病になって逃げてしまう私たちがいると思います。 그리고 숨으려고 하는 우리가 있어요. そして隠れようとするんですね。 누구처럼? 아담처럼. 誰のように？アダムのようにです。 우리가 아담의 사건을 통해서 하나님의 시각을 통해서 좀 재조명해 봐야 될 필요가 있어요. 私たちはアダムのことを通して神様の視点から考えてみたいと思います。 아담은 자기 나름대로 숨을 수 있다라고 생각해서 숲에 숨었어요. アダムは自分なりに隠れることができると思って隠れたんです 근데 ね。 정말 하나님이 아담이 어디에 있는지 모르셨을까요? でも本当に神様がアダムがどこにいるか知らなかったでしょうか。 하나님은 만물을 창조하시고 아담도 창조하셨어요. 神様は万物を創造されてアダムも創造されました。 하나님께서는 모든 것을 만드셨다라는 것은 통치하신다라는 거예요. 神様が全てを作られたというのは神様が治められるという意味です。 통치한다라는 것은 모든 것을 알고 있다라는 거예요. 그 안의 일을. その治めるというのはその中で起きている全てのことを把握している知っているということなんですね。 에덴 동산을 하나님께서 만드셨고 아담도 하나님께서 만드셨는데 아담이 에덴 동산에 어디에 있는지 모르셨겠습니까? エデンの園も神様が作られてアダムも神様が作られたのにアダムがそのエデンの園のどこに隠れているか神様が本当に知らなかったでしょうか。 그리고 저는 생각하기를 아담이 왜 이렇게 비극적인 결말을 맞이하게 되었을까를 다시 한번 하나님의 시각으로 보게 됩니다. そして私はアダムがなぜこの卑怯なやり方で隠れようとしたのかということを改めて神様の視点から考えてみました。 물론 하나님의 말씀에 불순종하여서 그 쫓겨나는 일이 있었지만 もちろん神様の御言葉に不従順して追い出されてしまったということもありましたけども 그런데 단순히 너 먹었어? 당장 나가라고 바로 아담에게 나타나지 아니하시고 しかしすぐに現れてお前食べたのかもう出て行けとは言われなかったんですね。 왜 이리 하나님께서 아담에게 인격적으로 찾아오시는가 여러분 한번 생각해 보신 적 있으세요? 神様がアダムに人格的に訪れたということを皆さん考えたことありますか？ 그리고 아담을 향한 그 하나님의 음성 속에서 얼마나 인자하심과 긍휼이 여러분 보여주십니까? そしてアダムに言われた神様のその呼びかけの中でその愛と憐れみを感じたことはありますか？ 그리고 왜 에덴에서 아담을 쫓아낼 때에 그의 수치를 가죽으로 덮으셨을까요? なぜエデンの園からアダムを追い出されるときにその動物の皮でその恥を覆ってくださったでしょうか？ 저는 반대로 이런 생각을 한번 해봤어요. 私は反対にこういうふうに思ったんです。 아담이 죄를 짓고 アダムが罪を犯して 숨지 않았더라면 隠れなかったら 아담이 도리어 하나님께 나아갔다라면 むしろアダムから神様の御前に進んでいったら 하나님께서 찾기 전에 아담이 스스로 하나님께 나아가서 하나님 제가 죄를 졌어요. 神様がアダムよどこにいるのかと言われる前に主よ私は罪を犯しました。 하나님께서 금지하신 일을 제가 했어요. 神様が禁止されていることを私はやってしまいました。 라고 아담이 나아갔다라면 어떻게 되었을까요? と言ってアダムから御前に出ていてたらどうなっていたでしょうか。 오늘날 우리도 마찬가지 아닙니까? 今日の私たちも同じなんです。 죄를 지으면 바로 뭐 하고 싶어요? 피하고 싶잖아요. 罪を犯したらすぐに何がしたいですか？逃げたくなります。 소극적이게 되어 움츠리게 되어 있어요. 消極的になって避けたい。 뒷걸음을 치게 되어 있어요. そして後ろに下がりたい。 근데 그것이 정말 하나님께서 원하시는 거냐라는 거예요. しかしこの反応行動が本当に神様が求めておられるものなのか。 도리어 그 일이 나를 하나님께 나아가는 것을 방해하게 됩니다. むしろこういうふうにすることが私が神様の御前に行くことを邪魔するんです。 아까도 말씀드렸지만 그것은 하나님께서 원하시는 것이 아니에요. 先ほども話したようにこれは神様が望んでおられることではありません。 하나님께 나아가는 것을 원하세요. 神様は主の御前に出ていくことを望まれます。 나와서 회개하기를 원하세요. 出てきて悔い改めることを望んでおられます。 아멘. アメン。 성경에는 믿음의 사람들이 뒷걸음질하는 것을 하나님께서는 기뻐하지 않으신다라고 聖 하셨어요. 書を見ると信仰の人が後ずさりすることを主は喜ばれないと分かるんですね。 하나님께서는 여러분에게 나와 일단 나한테. 神様は皆さんに言われます。とりあえず私のところに来なさい。 너가 죄 짓는지 다 알고 있어. あなたが罪を犯したの全部分かってるから。 네가 무슨 일을 했는지 다 알고 あ 있어. なたが何をしたか全部知ってるよ。 내가 너에게 가기 전에 네가 나한테 나와. 私があなたに行く前にあなたが私のところに来なさい。 그리고 마음으로 회개해. そして心から悔い改めなさい。 그리고 어떻게 되는지 나중에는 나에게 맡겨. そしてその後のことは私に委ねなさい。 아멘. アメン。
이렇게 더욱더 적극적으로 성령님 안에서 힘입어서 このように聖霊様の中で力を得てさらに積極的に 물론 회개를 가장 먼저 해야 되고요. もちろん悔い改めはまず一番最初にしなければなりません。 두려워하는 마음이 아니라 능력과 사랑, 절제에 집중하라라는 거예요. そして臆病の霊ではなくて力と愛と慎みに集中しなさい。 아멘. アメン。 우리가 성경 인물들을 보면 실족하고 실패한 사람들 투성이에요, 여러분. この聖書を見てみるとつまずいてしまった失敗してしまった人物がたくさん登場し 뭐 ます。 이런 사람이 다 있어라고 생각할 정도로 실패한 사람들이 많아요. 성경에. 何この人たちって思うくらいの失敗をした人たちもいるんですね。 근데 그 사람들의 삶의 과정을 보게 되면 처음에는 되게 비겁하고 소극적이고 겁쟁이에요. でもその人たちの生き方、最初の生き方を見ると臆病で、そして卑怯で隠れようとしている人たちなんですね。 근데 점차 하나님을 그 믿는 믿음 안에서 담대해지고 적극적이지게 되고 대장부가 되어가는 모습들을 볼 수가 있어요. そして神様に出会った時に本当に積極的になって神様の御前に大胆に進んでいくその立派な偉大な人物になっていくというのを見ることができます。 아브라함을 보세요. 늘 피해 다니던 아브라함이에요. 뭐가 부족했던 아브라함이에요. アブラハム見てください。いつも避けていました。そして何か足りないアブラハムだったんです。 근데 나중에는 그 아들을 바치라라고 해도 대장부처럼 바로 순종해요. しかし後になって 뒷걸음질 칠지를 몰라요. あなたの息子を捧げなさいと言っても後ずさりもしないですぐに捧げる偉大な人になりました。 여러분 이게 믿음의 사람들이에요, 여러분. 皆さんこれが信仰の人なんです。 하나님의 말씀을 과정을 통해서 온전히 믿고 따라서 다른 일들은 생각하지 않아요. 무조건 순종해요. 神様のことを信じてその何も考えずにとにかく従順と言って進んでいく人たちです。 근데 아브라함도 많은 성경의 인물들도 실패와 과정 속에서 변화가 되죠. アブラハムも他の素晴らしい聖書の人物たちも多くの過程の中で変化していきます。 제가 한 영상을 통해서 큰 감동을 받았는데 짧은 영상이었어요. 私はある映像を見てですね、本当に大きな感動を受けたんですけど、すごく短い映像だったんです。 그 영상은 여러 종류의 스포츠를 연습하는 막 선수들이 땀을 흘리고 막 힘을 막 핏줄이 막 서는데 막 전심을 다해서 막 운동을 하고 있어요. 훈련을 하고 있어요. その映像というのはいろんな種目のスポーツ選手たちが競技のためにトレーニングをしている、訓練を受けていて、もう汗を流して、そして血管が浮き出ているようなそういう姿だったんですね。 막 땀이 뚝뚝 떨어지면서 입술을 꽉 깨물면서 마지막 힘까지 다 쏟아내는 그 장면들이에요. もう汗がもうこう落ちながら、そして唇を噛みしめて最後の力を振り絞っているそういう映像でした。 근데 그런 막 영상들이 막 서로 이렇게 돌아가면서 나중에 문장들이 나옵니다. でそのような映像がいろんな種目の選手たちの映像が流れながら文章が出てきたんです。 하나님은 당신이 쉬운 삶을 살게 하려고 당신을 부르신 것이 아닙니다. 神様はあなたが簡単な人生を楽な人生を生きるためにあなたを召されたのではありません。 이 땅에서 하나님의 나라를 대표할 선수로 당신을 부르셨습니다. この地上で神の国を代表する選手としてあなたを召されました。 깨지고 터지고 깎아지고 녹여지는 과정이 있지만 砕かれて、そして殴られて溶けていくそのような過程があるけれども、 하나님의 나라의 능력과 거룩과 성품을 지닌 사람으로 당신을 만들어가고 계십니다. 神の国の力とそして品性、そういうものを持つ素晴らしい人にあなたを作り上げていきます。 그러니 쉬지 마십시오. 포기하지 마십시오. あなたは休まないでください。諦めないでください。 하나님의 부르심에 응답하십시오. 神様の召しに応えてください。 당신은 천국의 대표 선수입니다. あなたは天国の代表選手です。 그리고 맨 마지막에 너무 저에게는 감동이 되는 말씀이 있었는데 そして最後に私はすごく感動を受けた言葉がありました。 넘어질 수는 있어도 패배는 없습니다. 라는 기록이 있었어요. 倒れることはあっても敗北はありません。 아멘. アメン。 믿으십니까? 信じますか？ね、 넘어질 수는 있어요. 倒れることはあります。
그러나 하나님의 뜻 안에 내가 그 과정 속에 거하게 되면 싸우면 패배는 없어요. しかし神様の御心、その目的の中にとどまって戦い続けるならば敗北はありません。 아멘. 아멘. 로마서 8장 29절에서 31절은요. ローマの8章の29から32節 하나님이 미리 하신 자들로 또한 그 아들의 형상을 본받게 하기 위하여 미리 정하셨으니 이는 그로 많은 형제 중에서 맏아들이 되게 하려 하심이니라. なぜなら神はあらかじめ知っておられる人々を御子の形と同じ姿にあらかじめ定められたからです。それは御子が多くの兄弟たちの中で長子となられるためです。 또 미리 정하신 그들을 또한 부르시고 부르신 그들을 또한 의롭게 하시고 의롭다 하신 그들을 또한 영화롭게 하셨느니라. 神はあらかじめ定めた人々をさらに召し、召した人々をさらに義と認め、義と認めた人々にはさらに栄光をお与えになりました。 그런즉 이 일에 대하여 우리가 무슨 말하리요? 만일 하나님이 우리를 위하시면 누가 우리를 대적하리요? ではこれらのことからどう言えるでしょう。神が私たちの味方であるなら誰が私たちに敵対できるでしょう。 아멘. 아멘. 하나님의 과정 안에 서 있으면 누가 우리를 대적하겠냐라는 거예요. 神様のこの家庭の中にいるならば誰が私たちに敵対できるでしょう。 아멘. アメン。 여기서 그 기록 중에 저한테 이렇게 마음속에 깊이 온 말씀이 무엇이냐면 부르신 그들을 또한 의롭다 하시고 의롭다 하신 그들 또한 영화롭게 하셨느니라라고 30절에 기록하고 있습니다. この30節を見ると召された人々をこう、義とあらかじめ神はあらかじめ定めた人々をさらに召し、召した人々をさらに義と認め、義と認めた人々にはさらに栄光をお与えになりました。 여기서 하나님의 과정을 볼 줄 알아야 돼요, 여러분. ここで皆さん神様の働かれる過程を見なければなりません。 하나님께서 여러분들을 부르셨어요. 神様はまず皆さんを召されました。 그리고 여러분이 믿으셔서 의롭다 칭함을 받았어요. そして皆さんは信仰によって義と認められたんです。 많은 크리스찬들이 거기까지만 많이 알아요. 多くのクリスチャンはここまででストップしてしまいます。 근데 그 다음에 과정이 있는데 그것이 무엇이냐면 영화롭게 하셨느니라라는 기록이 있습니다. でその後に栄光をお与えになったというふうに記録されています。 그러니까 우리는 이런 과정들이 있는데 우리가 하나님 안에서 준비되어지는 과정이 있다는 거예요. ですから私たちはこの過程を通るんですけども、神様の中で準備されていく過程になります。 어떤 하나님의 말씀이 떨어져도 움츠리거나 두려워하지 않는 담대히 그 말씀을 순종하고 나아가는 영화로워진 하나님의 사람들이 세워지게 되어 있습니다. どんな主の御言葉が落ちてきても私たちがためらったり躊躇したりせずに進んでいって、そして従順して変わっていく、栄光を受けるところまで変わっていく私たちになります。 그러니까 하나님의 뜻은 우리가 움츠리고 뒤로 자꾸 머물러 서는 것을 기뻐하지 아니하시고 앞으로 나아가는 것을 원하고 계십니다. ですから神様の御心は私たちがためらったり後ずさりすることを望まれないで前進しなさいというふうに待っておられます。 제가 요 근래 말씀을 묵상하면서 예전에는 전혀 연관성을 찾지 못했던 말씀, 비밀리의 말씀이 저에게는 있었어요. 私が以前はですね奥義だなというふうに思っていた御言葉があったんですけども、最近その御言葉を読んでいて、 이 모세의 노뱀과 예수님의 십자가의 연관성을 발견하는 그 부분이었어요. それは以前から疑問に思っていたのが、モーセの聖堂の蛇とイエス様の十字架というのが私の中では疑問だったんですね。 자, 사진 한번 보여주시길 바래요. 写真をお願いします。 네, 모세의 노뱀이라고 하면 이스라엘 백성이 광야에서 또 하나님께 죄를 져요. このモーセの聖堂の蛇といったらイスラエルの民はまた荒野で神様に罪を犯しました。 그래서 하나님이 광야에 뱀을 보내셔서 그들을 심판하십니다. で神様は荒野に蛇を送られて彼らを裁かれたんです。 그로 인해서 수많은 사람들이 죽어가고 있어요. それで蛇によって多くの人が死にました。 근데 하나님이 모세에게 말씀하세요. それで神様はモーセに言われたんですね。 이 병이 나을 수 있는 방법을 너에게 가르쳐 주겠다. この病気が癒される方法をあなたに教えよう。 노뱀의 형상을 만들어서 나무에 달아서 세워놓고 그 노뱀을 보는 사람은 구원을 받게 된다, 치유함을 받게 된다라고 말씀하셨어요. 聖堂の蛇の形を作ってそれを木にかけてこれを仰ぎ見る人だけがその癒されるというふうに言ったんですね。 저는 근데 여기서부터 의문이 많아지기 시작해요. で私は以前ここで疑問があったんです。 왜 하필 뱀인가? なぜ蛇なのか。
뱀하면 뭐가 가장 먼저 생각나요? 皆さんクリスチャンであるならば蛇って言ったら何が思い浮かびますか？ 사탄이 생각나잖아요. サタン、悪魔が思い浮かぶと思いま 근데 す。 뱀을 봤는데 왜 깨끗함을 받고 구원을 받게 되는가? なぜ蛇を仰ぎ見て救われる、あるいは癒されるのか。 이게 너무 풀리지 않는 저 개인의 숙제였습니다. で以前はこれがどうしても解決できない私の宿題だったんです、 근데 ね。 거기서 한술 더해서 요한복음 3장 14절 15절을 보시면 이런 말씀이 있잖아요. でさらにレベルアップしてヨハネの 3장 14절 15절. 3章14節15節を見ると、 모세가 광야에서 뱀을 든 것 같이 인자도 들려야 하리니 モーセが荒野で蛇をあげたように人の子もまたあげられなければなりません。 이는 그를 믿는 자마다 영생을 얻게 하려 하심이니라. それは信じる者が皆人の子にあって永遠の命を持つためです。 어린 양이 들려줬더라라면 얼마나 좋았을까? モーセが掲げた子羊のようにって言ったら皆さん理解できると思います。 그러면 너무 싱크가 잘 되잖아요. 어린 양과 예수님. あ、子羊とイエス様、あ、そうだな。 아, 왜 뱀이야? なんで蛇なんだ。 왜 뱀과 な 예수님이야? んで蛇とイエス様。 왜 그것을 통해서 구원을 얻게 돼? 이게 나- 이해가 안 되는 なんで 거예요. これを通して蛇を通して救われると言ってるのか。 근데 이 말씀을 깊이 묵상하면서 기도 중에 주님께서 주시는 마음이 있잖아요. で私はこのことを思って深く黙想していた時に主がくださる思いがあったん 근데 です、ね。 여러분도 전혀 특별하게 생각하진 마세요. 막 하나님을 어떻게 대화를 하지 이렇게 생각하지 마시고 기도 중에 밝혀지는 것들이 있잖아요. で皆さんの中ではどうやって御声聞くのかなっていうふうに思う方もいらっしゃると思うんですけども、私たちが祈っている中で心に与えられる思いっていうのがあります。 그러니까 아까도 두 사람이 있다라고 했잖아요. 우리 안에. 근데 성령님과 내가 대화할 수 있는 근데 내가 마음의 문을 활짝 열어야 돼요. で先ほども主に従っていきたいこの2人の人が戦っているという話をした時も、聖霊様と私たちが語る話すこともできるんですけども、心をへりくだらせて完全に開かなければなりません。 귀를 들으려고 하지 마시고 하나님의 마음을 알려고 집중하세요. 그러면 대화가 되기 시작해요. 耳で聞こうとしないで神様の御心、心を知ろうとしてみてください。そしたら分かるようになってきます。 제가 이 질문을 가지고 계속 씨름을 하고 있었어요. で私がこの質問を持ってずっと戦っていたんですね。 근데 주님이 이렇게 마음을 주시는 거예요. で主がこのような思いをくださいました。 이 이스라엘 백성들을 한번 생각해봐라라는 거예요. イスラエルの民をのことを考えてみなさい。 이 뱀에 물려서 지금 공포에 질려 있는 이들에게 가장 무서운 것이 무엇이겠느냐라는 거예요. 蛇に噛まれてもう恐怖に怯えている彼らにとって最も恐れているものは何かと言ったんですね。 너무 당연한 질문이잖아요. 그죠? 뱀이죠. それはもう簡単な質問でした。蛇と言ったん 뱀 です。 때문에 내가 이렇게 고생을 하고 있는데 蛇のせいでこんなに苦しんでいるから。 우리가 만약에 진짜 뱀에 물렸다면 엔조샘만 봐도 막 도망갈 거예요. 무서워서. もう 그렇죠? 私たちも蛇に噛まれたとしたら黒い線を見ただけでキャーってなると思うんです그 ね。 겁쟁이처럼 막 도망가게 되는 우리 반응이 있다라는 거예요. そして 그렇게. 臆病者のように逃げ回る私たちになると思います。 주님의 음성이 어떤 거냐면 내가 노뱀의 형상을 만들어서 主の御声というのはどういうものかというと、私が聖堂の蛇を作って 그것을 보러 나오라고 명령한 것은 それを仰ぎ見る人はというふうに命令したのは、 너의 모든 두려움과 트라우마, 연약함을 극복하면서까지 あなたのすべての恐れ、そしてトラウマ、その弱さを克服して、 내 말을 믿고 나오라는 거예요. その克服して私の言葉を信じて前に出てきなさい。 그러면 반드시 너희는 사함을 받는다라는 거예요. そしたら必ずあなた方は癒されるということなんです。 그러니까 이건 나와의 싸움인 거예요. ですから 여러분 이해가 되세요? 皆さんこの克服という部分では私との戦いになります。 너희는 더 이상 뱀을 두려워하지 말고 너희 연약함을 보지 말고 あなた方はもうこれ以上蛇を恐れないで、あなたの弱さを恐れないで、 나의 말에만 순종해서 나와. 私の言葉に従順して出てきなさい。 대장부가 돼서 이제는 그 뱀을 직면해. 偉大な人になってこれからはその蛇に命令しなさい。 그러면 내가 널 낳아주게 해줄게. そしたら私があなたを癒そうと。 아멘. アメン。 뱀은 즉 우리의 연약함과 취약한 점들을 나타내는 인간의 모습이에요. この蛇というのは私たちの卑怯な部分、そして弱さを表す人間の姿です。 자, 그럼 노뱀과 예수님이 왜 상징적으로 같은 역할을 하는가? そしたらこの聖堂の蛇とイエス様がなぜこの象徴的に同じような役割をしているのか。
예수님이 우리의 모든 연약함을 대신하여서 그 십자가에 지셨어요. イエス様が私たちのすべての弱さを背負って代わりに十字架で死んでくださいました。 늘 겁에 질려 있는 나, いつも臆病、恐れている私、 실패에 대한 두려움으로 극도한 공포에 빠져 있는 나, 失敗に対する恐れで深いもう怖がっている私、 늘 하나님의 말씀에 순종하기보다 늘 불순종으로 불신하고 뒷걸음질 치는 나, いつも神様の御言葉に従順するよりは不従順によって後ずさりしてしまう私、 이런 모든 습성에서 십자가를 통하여서 우리에게 이런 말씀을 하고 계신 거예요. このすべての属性の中から十字架を通して私たちにこのように語っておられます。 내가 너를 대신해서 그 자리에 죽었으니까 私があなたの代わりにその場所で十字架で死んだから 실패했어? 失敗したんだね、 넘어졌어? つまずいたんだね、 죄를 졌어? 罪を犯したんだね、 일단 나에게 나와. とにかく私のもとに来なさい、 회개하고 다시 도전해. 悔い改めてもう一度チャレンジしなさい、 포기하지 마. 나와 나한테 일단. 諦めないで出てきなさい。 아멘. アメン。 내가 널 사해줘서 내 목숨을 줘서 사해줬어. 私があなたを許した。私の命と引き換えにあなたを許した。 누구도 너를 막을 수가 없어. 내가 너에 대한 승리를 이미 가지고 왔어. 私があなたに対しての勝利をすでにもたらしたから誰もあなたを任すことはできない。 여러분 지금 여러분의 마음속에는 이 하나님 예수님의 나팔 소리가 들리셔야 돼요. 皆さんの心の中では今イエス様のこのラッパの音が聞こえなければなりません。 여러분에게 자꾸 도전해. 내가 너를 커버해 줄 거니까 도전해. 라고 명령하고 계세요. 皆さんにチャレンジしなさい、前に出てきなさい、私があなたを助けてあげるから来なさいと言われています。 히브리서 4장 14절에서 16절을 보시면 이런 말씀이 있어요. ヘブルの4章の14節から見ていくとこういう御言葉があります。 자, 그러므로 우리에게 큰 대사장이 있으니 승천하신 자 곧 하나님의 아들 예수시라. 우리가 믿는 도리를 굳게 잡을지어다. さて私たちのためにはもろもろの天を通られた偉大な大祭司である神の子イエスがおられるのですから私たちの信仰の告白を固く保とうではありませんか。 우리에게 있는 대제사장은 우리의 연약함을 채울하지 아니하는 자가 아니요 모든 일에 우리와 한결같이 시험을 받은 자로 돼 죄는 없으시니라. 私たちの大祭司は私たちの弱さに同情できない方ではありません。罪は犯されませんでしたが、すべての点で私たちと同じように試みに遭われたのです。 여러분의 연약함들을 알고 계신다라는 거예요. 미나산 무슨 뭐- 일들을 겪고 있는지를 알고 계신다라는 거예요. 오셨기 때문에. 皆さんの弱さを知っておられて、皆さんが今どういうところを通っておられるかを知っておられるというふうに書いてあります。 16절 그러므로 우리가 긍휼하심을 받고 때를 따라 돕는 은혜를 얻기 위하여 은혜의 보좌 앞에 담대히 나아갈 것이니라. ですから私たちは憐れみを受け、また恵みをいただいて折にかなった助けを受けるために大胆に恵みの御座に近づこうではありませんか。アメン。 담대하게 나오라는 거예요. 大胆にと書いてあります。 다른 걱정하지 말고 일단 나에게 담대히 나와. 그럼 나중에 내가 해결할게. 他の心配はしないで、とりあえず大胆に私の前に進んできなさいというふうに言われています。 여러분 왜 이런 죄 많은 유혹에 여러분 살고 계시는지 아시겠죠? 과정이에요. 皆さん、もう今はこのなぜ罪多いこの世で生きているか分かると思います。それが全部過程なんです。 근데 우리가 문제, 실패, 넘어질 때마다 뒷걸음질 치지 마시고 자꾸 자기를 짓누르지 마시고 주님께 일단 나오세요. でも私たちが問題や何か誘惑につまずいてしまうたびに自分をこう隠そうとして後ずさりするんではなくて神様の御前に進んでいこうとしてみてください。 그리고 하나님께 담대함으로 나오는 것이 여러분의 과정을 컴플리트할 수 있는 방법이에요. そして神様の御前に大胆に進んでくることが皆さんのこの過程を終了することができるということなんですね。 왜냐하면 그 자리에 나오면 하나님의 은혜가 있고 하나님의 능력이 있기 때문이에요. なぜならこの御座に近づくと神様の力と神様の恵みがあるからです。 여러분 제가 마지막으로 제가 이 모든 기록을 이제 같은 메시지를 나누면서 이 원리적인 것이 아니라 실질적인 여러분에게 필요한 것이 무엇인가를 좀 하나님께 여쭸어요. 皆さん最後に私がこの準備をしながらですね、
この頭で理解するのではなくて皆さんに実際的にこう実践できるように必要なものは何かなというのを考えてみました。 여러분 과정이 있다라는 것과 하나님께 나아가야 된다라는 거 여러분 아멘 하셨잖아요. 근데 여기 자리에 나가시면 다 기억이 나지 않으실 거예요, こ 여러분. の過程を通っている、そして神様の御前に近づいていくって言って皆さん今アーメンってしましたね。でも出ていったら忘れるかもしれません。 솔직하게 맞잖아요. そうですね。 여러분이 그 말씀대로 다 지키셨다라면 여러분은 지금 엄청 하나님의 사람들이 되셔야 되는 거예요. 저도 마찬가지 연약함이 있어요. その皆さんがここから語られる御言葉全部行ってきたらもう皆さん今偉人になっていると思います。 저도 마찬가지 연약함이 있어요. 저는 여러분들에게 대해서 그냥 뭐 뭐라고 하는 게 その 아니에요. 人間の弱さっていうのは誰も持っていると思います。 근데 제가 그래서 하나님 뭐가 궁극적으로 오늘 우리가 실질적으로 들어야 되는 것이 무엇일까요? 라고 물어봤을 때 そして主よ、私たちが今日実際的に行っていくこと、主の御声聞かなきゃいけないことは何でしょうかというふうに主に尋ねました。 주님이 세상은 시간을 뭐라고 비교하느냐라고 말씀하세요. 主が言われたんですね。この世は時間を何だと言っているか。 그래서 저는 Time is money라고 했죠. 時間は金というふうに言ったんですね。 시간은 금이죠. その時間は金ですねと。 근데 주님이 그러시는 거예요. そしたら主が言われました。 시간은 금이 아니야. 時間は金ではない。 시간은 생명이야. 時間は命である。 근데 정식이 번쩍 드는 거예요. この目が覚めるような思いでした。 내가 너에게 생명 다해 나를 사랑하라고 명한 것은 私があなたに命をかけて私を愛しなさいというふうに命令したのは、 주님 제가 목숨을 주님께 바치겠습니다. 이 고백이 아니에요, 主よ 여러분. 私は私の命を主に捧げます、この告白じゃないんです。 하나님은 여러분의 시간을 원하세요. 神様は皆さんの時間を求めておられます。 그게 하나님에게는 생명이에요. その時間というのが神様にとっては命なんです。 여러분의 시간을 어디에 많이 사용하고 계십니까? 皆さんは皆さんの時間をどこに費やしてますか？ 이 공적인 자리 말고 개인적인 시간에 뭘 하고 계십니까? このように集まって礼拝を捧げるこういう時間ではなくて、個人の時間に何をしていますか？ 미디어를 보십니까? 게임을 하십니까? 드라마를 보십니까? 취미생활 하십니까? メディアを見ていますか？ゲームしていますか？趣味生活あるいはドラマを見ていますか？ 애니메이션을 보고 있습니까? 포르노를 보고 있습니까? アニメを見ていますか？ポルノを見ていますか？ 여러분의 시간을 어떻게 사용하고 계신가요? 皆さんの時間をどういうふうに使っているか。 여러분의 시간을 사단이 훔치고 있어요. 여러분의 생명을 훔치고 있어요, 지금. 皆さんの時間を悪魔が盗んでいます。だから皆さんの命を盗んでいることと同じです。 하나님에게 써야 할 시간을 사단에게 주고 있는 거예요. 神様に使わなければならない時間を悪魔に今使っているんです。 엉뚱한 데 시간을 보내지 마시고 철저하게 시간을 관리하세요. 그것이 하나님께 나의 삶을 바치는 거예요. 無駄なところに時間を使うのではなくて、私たちが時間を徹底的に管理して神様に使っていきましょう。 그러면 하나님의 과정 속에서 내가 승리할 수 있어요. そしたらこの神様の過程の中で私たちは勝利することができます。 자, 마지막 한 문장을 얘기하고 마치도록 할게요. 最後に一つのことを話して終えたいと思います。 왜 크리스찬이 실패를 할 수 있는가? なぜクリスチャンが失敗してしまうのか。 왜 크리스찬이 심판을 받게 되는가? そしてなぜクリスチャンが裁かれてしまうのか。 크리스찬인데 クリスチャンなのに、 왜 크리스찬인데 실패를 하고 심판을 받지? なぜクリスチャンなのに失敗して裁かれるのか。 크리스찬의 실패는요, 인간의 연약함에서부터 오는 게 아니에요. クリスチャンの失敗は人間の弱さから来るものではありません。 우리는 보통 우리의 연약함 때문에 실패한다라고 생각을 해요. 私たちは普通ですね、私たちの弱さのゆえに失敗してしまうというふうに考えます。 하나님은 우리의 연약함을 아세요. 문제는 무엇이냐면 神様は私たちの弱さを知っておられます。問題は何かというと、 과거의 겁쟁이인 나, 소극적인 나, 움츠러 있는 숨으려 하는 내가 여전히 있기 때문에 過去の臆病だった私、そして卑怯だった私、隠れようとしている私が今も未だにいるということです。 하나님께서 앞으로 나오라고 하셔도 뒤로 물러서는 내가 있기 때문에 크리스찬인데 실패를 하는 거예요. 神様が前に出てきなさいと言っているのに後ずさりしてしまうクリスチャンがいるから失敗してしまうんです。 또한 크리스찬이 심판을 받는 이유는 뭘까요? またクリスチャンが裁かれる理由は何でしょうか。 여러분 죄를 져서 심판을 받는다라고 생각하시죠? 皆さん罪を犯して裁かれると思いますね。 죄를 회개하지 않아서 심판을 받는 거예요. それは罪を悔い改めなかったから裁かれるんです。 하나님께 나와서 회개를 해야지 모든 것이 정리가 되는 거예요. 神様の御前に出てきて悔い改めた時に全てが清算されます。
여러분 이 중요한 사실들을 마음속에 깊이 새기시고 皆さんこの重要な真理を心にですね留めて 하나님의 이 정결케 하는 과정 속에서 승리하시고 神様がこの清めてくださる過程の中で必ず勝利して 여러분의 삶을 통하여서 천국의 대표 주자로서 여러분을 부르셨으니까 皆さんをこの人生で天国の代表選手として皆さんを召してくださいました。 그 일을 철저하게 마지막까지 감당하시는 저와 여러분 되시기를 예수 그리스도 이름으로 축복합니다. ですからそのことを徹底的に最後まで全うする皆さんになるようにイエス様の皆によって祝福いたします。 우리 같이 기도하시겠습니다. お祈りします。